الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: إذا وضع الميت في قبره جاءه القرآن عند رأسه، والصلاة عن يمينه، والصيام عن شماله، وسائر الحسنات عند رجليه. وقال رسول الله صلى الله تعالى عليه وسلم: القبر إما روضة من رياض الجنة أو حفرة من حفر النار، أو كما قال النبي عليه الصلاة والسلام. মুআজ্জাজ হাজিরিনে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, দোহাজারী আল বুখারী মহিলা মাদ্রাসার বার্ষিক সভার শেষ অধিবেশনর শুরুদি খুতবা দুরূদ শরীফ ফরি আঁই কোরআনে করিমত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইর্গি। সাথে সাথে আল্লাহর হাবিব সৈয়দুল আম্বিয়া হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস শরীফ ফইর্গি। আল্লাহ পাকে তৌফিক দিলে অল্প আলোচনা গরি বিদায় লই যাইয়ুম। وما توفيقي إلا بالله. দুনিয়ার এই জগতত আঁরা যার যেতদিন আল্লাহ পাকে হায়াত রাইক্যে, ইয়ান শেষ গরি আরেক্কান জগতত যা ফরিবো। ইয়ানর নাম আলমে বরজখ, কবরর জগত। ইয়ার ফরে আরেক্কান জগতত যা ফরিবো, ইয়ানরে হয় দে হাশর। হাশরর ময়দান। ইয়ার ফরে মানুষ দুই ভাগে বিভক্ত অইবো, এক ভাগ যাইবো জন্নতত, আর এক ভাগ যাইবো জাহান্নামত। কবরত্তু লইয়েরে ইয়ানর ইক্কা যেদ্দুর যাইবো যক, ইয়ানর নাম আখেরত। দুনিয়ার ফরে আখেরতর জগৎ, ফরকালর জগৎ বিশ্বাস গরা ফরিবো। আষ্টুয়ান জিনিস বিশ্বাস গইল্লে আখেরত বিশ্বাস গরন অয়। এক নম্বরত কবরর জগৎ বিশ্বাস গরন। অবশ্য ফুরাফুরি আখেরত হোয়া যাইবো দে কিয়ামতর দিনেতে। কিয়ামত ফইয্যন্ত যে জগৎ আছে দুনিয়ার ফরে কিয়ামতর আগে, ইয়ানর নাম কিতাবর ভাষায় আলমে বরজখ। আলমে বরজখ মানি দুনিয়া এবং আখেরতর মাঝামাঝি এক্কান জগৎ, ইয়ানরে হয় দে আলমে বরজখ, আঁরা হই দে ইয়ানরে কবরর জগৎ। কবর তো বেয়াগ্গুনল্লাই নসিব নয়। সাগরর মইধ্যে নৌকা এক্সিডেন্ট অই মরি গেলে মাছে হাই ফেলার, লাশগুন কি দফন গরা যার না? হডে কফন, হডে জানাজা, হডে কবর। ফাআরর মইধ্যে বাঘে হাই ফেলাইয়ে দে, বাঘর ফেডত গলইয়ে গই। তো লাশ ইবা কিয়ায় তো হদিস তোয়াই ন ফায়। মানুষ মৃত্যুর ফরে যেডে যাইবো যক, যেডে থাইবো থাকক, বাঘর ফেডর ভিতর যক, সাগরর মইধ্যে মাছর ফেডত যক, অথবা মেডির গাঁড়া ভিতরে কবরর ভিতর যক, যেডে থাইবো থাকক, আলমে বরজখর অবস্থা প্রত্যেকল্লাই আইবো। কবরত যন মাত্র মুনকার নকিরর সোয়াল জোয়াব, প্রশ্ন উত্তর। বাঘর ফেডত থাইলে এডে অইবো। আজাব লেখা থাইলে কবরত, সাগরর মৌজে বাড়ি মারেদ্দে এগিন আজাব অইবো, আজাবে ফরিণত অইবো। আসল কবরর আজাব অইদে রুহর মইধ্যে, রুহ। ইমানদারর রুহ থাইদে ইল্লিয়্যিনত, কাফের মুশরিকর বদকারর রুহ তায় দে সিজ্জিনত। সিজ্জিনত রুহ যিন আছে, উন রুহত আজাব অইবো দে, রুহর লয় কবরত ফরি রইয়ে দে শরীরর লয় কানেকশন থাকে। এতাল্লাই রুহত আজাব অইলে শরীরত খবর অইবো। কবরে যদি হাই ফেলাইয়ে দে অয়, মেডিয়ে হাই ফেলাইয়ে, কঙ্কাল অবশিষ্ট অংশ যিয়ান আছে, ইয়ানত অইলে আজাব অনুভব অইবো। আর যদি হনো শরীরর কিচ্ছু বাকি নাই, বেগ্গিন হাই ফেলাইয়ে, তইলে প্রত্যেক বন্দার উগ্গান রূপক দেহ আছে। জিসমে মেসালি, রূপক দেহর মইধ্যে অইলেও আজাবর হষ্ট ইয়ান অনুভব অইবো। কবরর আজাব সইত্য। আযাবুল কবরে হাক্কুন। কবরর আজাব কিয়ায় মানক বা ন মানক, মেডি ভুতর যনর বাদে শান্তি ফার না শাস্তি ফার, ইয়ান উদ্দিত্তায় টের ন ফাইবো। কবরর আজাব কুঁড়ি চাইলে, বউত সমত কবর কুঁড়ে দে ন, আড্ডি ফাই, কঙ্কাল। হনো কিয়ার কবরত আজাবও চোগে ন দেকে, ফুল বাগান অইয়ে দেও চোগে ন দেকে। ন দেকে দে আল্লায় বলে দুনিয়ার মানুষ অলর নজরত্তুন কবরর জগতরে লুয়াই রাইক্কে দে, গোফন রাইক্কে দে, ফরীক্ষা গরিবার লাই। তবে কবরত যনর ফরে শান্তি ফার না শাস্তি ফার, ইয়ানর সইত্য বিশ্বাস অইবার লাই আঁরার লাই শুধু রসুলে পাকর হতাই যথেষ্ট। রসুলে হইয়ে কবরর আজাব বাস্তব। আঁরা ইমানদার বন্দা অল বিশ্বাস গরিবার লাই আর হনো বৈজ্ঞানিকর হতা লাইগতো ন, হনো যুক্তির দরহার ন অইবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত বয়ান গরি গিয়ে বিস্তারিত আলোচনা কবরর সম্পর্কে। মানুষ কবরত যাতে, কবরত যনর ফরে দফন গরি যেঁত্তে চলি আইয়ে, আল্লাহ পাকে লাশর ভেতরে রুহ ঢুকে দে, রুহ। মানুষ যেঁত্তে বারের মিক্কা কদম ফিরাইবো, রসুলে পাকে ফরমার, মুর্দার ইবা কবরত তাই মানুষর জোতার আওয়াজ শুনিবো, ইয়াসমাউ খালআ নিআলিহিম। জোতা আঁট্টে জোতার আওয়াজ ন অয় নে, মানুষ বাড়িত যারগই দে জোতার আওয়াজ শুনিবো, তহন দুয়া ফেরেশতা আইবো। আতাহু মালাকানে ফায়ুজলিসানিহি। দুয়া ফেরেশতা মুর্দারর হাছে আইবো, বোয়াইবো, বোয়াইয়েরে প্রশ্ন গরিবো। ফায়াকুলানে মান রাব্বুকা। প্রথমে প্রশ্ন গরিবো, তোঁয়ার রব হন? রসুলর এ হতাইন আঁরা ইমানদার অলতে বিশ্বাস গরা ন ফরিবো? ফেরেশতা আইয়ের না ন আইয়ের, যদি হনো কিয়ার কবর খোলাও রাহা যায়, তারফরেও ফেরেশতা আই বোয়াইয়েরে সোয়াল গরিবো দে। আঁরার নজরত দেহা যার দে লাশ যেইল্লা ফেলে, সেইল্লা অদর অই গিয়ে, বোয়াতও ন দেকি, ফেরেশতাও ন দেকি। তারফরও রসুলর হতা ইয়ান সইত্য। আঁই ন দেকির কিয়া, আল্লায় আঁর নজরত্তুন গোফন রাইক্কে দে। মানুষ নেককার অইলে জোয়াব দিবো। নেককার বন্দা ইমান আমল লই যারা কবরত গিয়ে, ইতারা তিনুয়া প্রশ্নর উত্তর দিবো। ইমানর উঅরে আল্লায় দুনিয়াত থাকতে সহি আকিদার উঅরে আছিল দে। ইয়ানর বরকতে কবরর মইধ্যে আল্লায় এই আকিদার উঅরে স্থির রাইবো। ইউসাব্বিতুল্লাহুল্লাযীনা আমানু বিল قول الثابت في الحياة الدنيا وفي الآخرة। ইমানদার অক্কলরে আল্লায় সহি আকিদার বরকতে দুনিয়াতও মজবুত রাইক্কিল, যে যেন হইবো হক, শিরিক মানিবাল্লা রাজি নাই। রসুলর কটূক্তি মানি লইবাল্লা রাজি নাই, ইমানর উঅরে মজবুত দে। সহি আকিদা মতে যারা দুনিয়াত হায়াত হাডাইয়্যে, আখেরাতর মইধ্যে, আখেরাত মানি কবর। কবরত যনর ফরেও মুনকার নকির ফেরেশতায় আই যখন প্রশ্ন গরিবো, ওই শুদ্ধ আকিদার উঅরে আছিল দে মানুষ ইবা, দুনিয়াত যে আকিদার উঅরে আছিল, কবরতও এই আকিদার উঅরে ইবারে মজবুত রাখিবো আল্লায়। এতাল্লাই ফেরেশতারে জোয়াব দি ফেলিবো, ربي الله, আঁর রব আল্লাহ। আঁর ধর্ম ইসলাম, আঁই মুসলমান। আঁর নবীর নাম মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিনো প্রশ্নর উত্তর দিত ফারিবো দে হনে? যারা ইমান আমল লইয়েরে কবরত গেইয়্যে তারা। মরদ হোক, মাইয়া হোক। তখন نادى مناد من السماء أن صدق عبدي فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। গায়েবত্তুন উগ্গা আওয়াজ মুর্দারে উনিবো, صدق عبدي। আল্লায় হঅদ্দে, আঁর বান্দা যা উত্তর দিয়্যে, জোয়াব দিয়্যে, বেগ্গিন হাঁছা, সইত্য হতা হইয়্যে। ফরিক্কাত ফাশ গরি গিয়ে। প্রশ্নর উত্তর অদা দি দিত ফাইল্লে ইবা ফাশ ন না? আল্লাহ হঅদ্দে ইবারে বেগ্গুনে মেডিত ফেলাই, মেডিত লেডাইয়েরে গেইয়্যে গই। এত দামি শরীল মেডিত থাই ন ফারে, জন্নতত্তুন বিছানা আনি বিছাই দিয়ো। জন্নতর ফোশাক ফিঁদাই দিয়ো। অস্তা দামি কফনর হঅর ইবাল্লাই ন হাডিবো, জন্নতর ফোশাক ফিঁদাই দিয়ো। জন্নতর দরজা খুলি দিয়ো, কবরর লয় যোগাযোগ গরি দিয়ো। জন্নতর দরজা যেত্তে নাকি খুলি দিবো, জন্নতত্তুন রহমতর বাতাস, হাওয়া বাতাস অক্কল কবরত আইবো, সুগন্ধি অক্কল কবরত আইবো। আর মুসলমান, আল্লাহ পাকে এই বন্দারে দেখাই দিবো, অ বন্দা, তোল্লাই ওই জন্নত ইয়ান বানাই রাইক্কি দি। যুদি ইমান আমলর উঅরে অটল ন থাকতি দে অয়, জাহান্নামর অংশ এক্কান দেখাইবো তোরে, ওই জাহান্নামত দিতা। তোর হোয়াল ভালা, ইমান আমলর উঅরে, আকিদা, সহি আকিদার উঅরে আছিলি, এতাল্লাই এহন তোর ঠিকানা অইবো দে জন্নত। দুনিয়ার মইধ্যে জন্নত ফাইয়েরে খুশি, কেন খুশি লাইবো? কবরত থাই খুশি ফাইবার লাই কবরত থাই জন্নত দেখাই দিবো। ইন তো নেককারর লয় ব্যবহার। আর যুদি কাফের দে অয়, কবরত গেইয়্যে দে মানুষ ইবা কাফের, মুনাফেক, নাস্তিক, মুরতাদ। এডিক্কা মানুষত্তুন তিন্ন প্রশ্ন গরিবো ফেরেশতায়। মুনকার নাকির দুয়া ফেরেশতা, অপরিচিত ফেরেশতা, অনরে মুর্দারে দেইবো, আঁই অনে ন দেইক্কুম। আঁরাত্তুন লুয়াই রাকের দে, কাফের তিন্ন প্রশ্নর উত্তর একেই দিবো। হা হা লা আদরি। হই, আঁই তো কিচ্ছু ন জানি, আঁর রব হন ইয়ো ন জানি, কিয়াত্তে ন উনি। আঁই হন ধর্মত আছিলাম, ধর্ম টর্ম কি আবার, আঁই তো হনো ধর্ম ন জানি। এই আঁর নবী হন ইয়ো ন জানি। মানে এন গরি দেখাইবো দে যেন নাকি হনোদিন হনো নবী রসুল, হনো আলেম ওলামা, ইমান আমলর দাওয়ত লই তার হাছে হনোদিন ন যায়। نادى مناد من السماء أن كذب عبدي। উঅরত্তুন আওয়াজ উনিবো, আঁর বন্দা ইবা মিছা হতা হদ্দে, তার রব হন ন জানে হদ্দে, মিছা হতা হদ্দে। মুহাম্মদ ইবা হন্তে ন জানে হদ্দে, মিছা হতা হদ্দে। তার হাছে মুহাম্মদর রেসালতর দাওয়ত বারবার ফোঁইছ্যে। আল্লাহ পাকে ডাক মারি হইবো, فأفرشوه من النار وألبسوه من النار وافتحوا له بابا إلى النار। জাহান্নামত্তুন আগুনর হোত্তা ফেঁদে দিবো, জাহান্নামর আগুনর বিছানা ইতার নিচেদি বিছাই দিবো, জাহান্নামর দরজা খুলি দিবো, জাহান্নামত্তুন গরম গরম বাতাস অক্কল অনু জিলকা কবরত ফোঁছিবো। ويضيق عليه قبره حتى تختلف أضلاعه। রসুলে পাকে ফরমাদ্দে, সর্বপ্রথম তার আজাব অইবো দে, দুই সাইডত্তুন কবরে তারে চাপ মারিবো। কবর ইবা তং গরি দিয়া যাইবো, সংকীর্ণ। দুই মিক্কাত্তুন কবর আইয়েরে মারিবো দে চাপ, এক্কু চাপর চোটে تختلف أضلاعه। চাট্টিনর আড্ডি, এক ডোয়াদিরগিন আরেক ডোয়াদি ঢুকি যাইবো। এইভাবে। يصيح صيحة يسمعها من يليه إلا الثقلين। আর এক রেওয়ায়েত আছে, يصيح صيحة يسمعها ما بين المغرب والمشرق إلا الثقلين। কবরর চাপ হঅন মাত্র কবরবাসীয়ে এমন চিল্লা চিল্লাইবো দে, এন ভাবে চিক্কেরেবো দে, ডাক ছাড়িবো দে। কবরর আওয়াজ ইবা, ডাক ছাড়ানি ইবা মগরিব অইতে মশরিক ফইয্যন্ত প্রত্যেক জিনিসে উনিবো, একমাত্র দুয়া জাতিয়ে ন উনিবো, মানুষ জাতি, জিন জাতি। এই দুই জাতিয়ে ন উনিবো, আরগুন বেয়াগ্গিনে উনিবো। গরু ছঅলে উনিবো, আশেপাশে কবরস্থানর আশেপাশে যত জিনিস আছে, প্রাণী আছে, বেয়াগ্গিনে উনিবো। আতিক্কা কবরস্থানর ডাগদি কুত্তা গেলে, কুত্তা আঁডি আঁডি গেলে, কেঁউ কেঁউ গরি চিল্লে চিল্লে কুত্তায় দুঁরি চলি যায় ডরে। আতিক্কা ন দেহন, উ গরি কুত্তা ডুঁরে দে। কবরর আওয়াজ উনি ডুঁরে। কবরস্থানর ডাগে গরু ডিঁরি দিয়ে, ছঅল ডিঁরি দিয়ে। কের হার হার আতিক্কা দেহা গেল দে, এক্কো দৌড় মারি গরু ইবা একবার ইক্কা দৌড় মারে, আরেকবার ইক্কা দৌড় মারে, কুঁডা আঁড়ি ফেলাইতো চার। দৌড় মারের দে। কিয়া? ডর ফাইয়ে দে। কবরর চিল্লানি উনি ডর ফাইয়ে দে, গরু ছঅলে ছুডাছুডি গরে, দৌড়াদৌড়ি গরে। তইলে গরু ছঅলে দৌড়াদৌড়ি গরের দে কবরস্থানত উনের দে। আঁরা কবরর ডাগদি গেলেও ন উনি। কবরর ডাগদি গেলেও ন উনি কিয়া? রসুলে পাকে ফরমাদ্দে, إلا الثقلين। দুই জাতি বাদে আরগিনে উনে। মানুষ জাতি, জিন জাতি। এই দুই জাতিত্তুন আল্লায় কবরর আজাব লই রাইক্কে। কবরর আজাব ন উনে। ন উনে কা? আল্লায় ইচ্ছে গইল্লে গোফন রাকিত ন ফারে। ফেরেশতারা চোগে ন দে। নবীর হাছে আইলে বউত সমত এন অইয়ে দে। রসুলে পাকর হাছে জিবরাইল আইয়েরে অবিরুল্লাহ হতা হই গেইয়ে গই। রসুলে হতা উইন্নি, জিবরাইলরেও দেইক্কে। শ্রোতা যারা সামনে আছে ইতারা কিয়াই ন দেকে। তইলে আল্লায় ইচ্ছে গইল্লে যারে দেহাইতো চায়, তে দেকে, আর কিয়াই ন দেকে। জিনে ধরে দে ইয়ান চাইলে তো অয়। হনকিয়ারে জিনে ধইল্লে, যারে ধইরগি ইবা জিন দেকের। ডাগদি আছে দে আর কিয়াই ন দেকের। বৈদ্য হয় দে নয় না, এই কুণ্ডলি ইবা ভুতর গলাইতো হ, হদ্দুর আইস্যে, হদে আগে গাছর। ডাকছো না, এটা গলাইতো হ, হদে ন গলাইবো বলে। ইতে দেখের দে হঅদ্দে ন? তইলে এডে জবিনর উদ্দি যারে ধইরগে ইবা দেখের আর কে ন দেখের। তইলে কবরর জগতত মুর্দারে দেইবো আর কে ন দেইবো। জারুত আজাবর ইবা, জারুত বিতের ইবা দেখের আর কে ন দেখের। কবরর আজাবর উদাহরণ দিয়ে দে স্বপ্নর জগতর লই। অনে বই বই ফেফার ফইত্তে লাইগ্গুন। মানুষ উগ্গা ঘুম যার। আতিক্কা সিদ্দিরি বিদ্দিরি হাইয়েরে উডিয়েরে কি হয়? মা রে মা, হদে আঁরা হদে মইশ উগ্গা এন দুঁরে দুঁরে। এক্কানাল্লা হদে শিং তুলি আছাড় ন দে দে। ডাক দিবে হদে, মিছা হতা হইবার জাগা ন ফদ্দে না, তুই হঁত হঁত ঘুম যর, এডে মইশ হত্তুন আইস্যে দে ঘরর ভিতর। তইলে মইশে মারেদ্দে, দুঁরেদ্দে, অনে ন দেইকতে লাইগ্গুন, যারে দুঁরের তে দেখের। ডাক দি বই রইয়ে দে, স্বপ্নত দেখের দে, ইতে স্বপ্নত দেখের দে, বিয়ার মিদে হোরমা দি ভাত হার, দুরুস্কু দি ভাত হার। মুখ লারের, এনগরি গরি ওঁঠ লারের, হাদ্দে। তো হডে দুরুস্কুর, হডে ভাত, হোরমার ভাত, অনে তো ন দেইকতে লাইগ্গুন। ইতা আইম্মার দে, অনত্তে গন্ধ লাগের, গালদি, আইম্মানি। আর ইতে হোরমার ফোলর হানার হোশবু ফার। তে একজনে হোশবু ফার, আর একজনে গন্ধ ফার। চেতন রইয়ে দে ইবা স্বপ্নর জগৎ চোগে ন দেখে। স্বপ্নত দেখের দে, আমেরিকা যাইয়েরে একবার একটু, কি নাম হদে আছে, হোয়াইট হাউসর মইধ্যে আমেরিকার প্রেসিডেন্টর লই বই গপ মারের। যে বাংলাদেশত তার স্বপ্নত দেখে দে আমেরিকা গিয়ে। দাম ইজ্জত ন, স্বপ্নত যেন নাকি দেখে, দেখিত ফারে। স্বপ্নত যে দেখে, তে অনুভব গরিত ফারে দে, ঢাকা আছে দে ইবা ন ফারে। ইয়ো, কবরর আজাব যে মারা গেইয়ে, ইবা অনুভব গরিত ফারিবো দে। দুনিয়াত বাঁচি আছে দে ইতারা কিয়াই ন দেইবো। কিন্তু রসুলর হতা তো আঁরাল্লাই যথেষ্ট। আল্লায় ন দেখায়, সচরাচর ন দেখায়, আতিক্কা দেখায়। আতিক্কা হনো সমত আল্লার কবরর আজাব হনো হনো বন্দারে অলৌকিকভাবে আল্লায় দেখায় দে। বউত আল্লার অলির লই, বাজ নেককার বন্দার লই হঠাৎ দেহা অই ন যেগুনা, অথচ অলি ইবা মরি গিয়ে। আতিক্কা দেখের দে কাবা ঘরত তোয়াফ গরের। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাবা শরীফত তোয়াফ গরের। জিবরাইল আলাইহিস সালাম উয়ারা আছে। ঘোড়াত গরি উগ্গা ব্যক্তি তোয়াফ গরের, ফঁরি টরি বাঁধা। জিবরাইলত্তে ফুছার লদ্দে, ওই ঘোড়াত চড়ি তোয়াফ গরের দে ইবা হন? হদে ইবা মুসা আলাইহিস সালাম। অথচ মুসা আলাইহিস সালাম ইয়ার হাজার বছর আগে মারা গিয়ে। রসুলে পাকে দেখের দে উগ্গা মানুষ তোয়াফ গরের, লাগের দে আনারর মতন, আনারর মতন টুকটুইক্কা টুকা দিলে রক্ত ফরিবো দে এইল্লা চেয়ারাওয়ালা উগ্গা মানুষ তোয়াফ গরের। লাগের দে চুল ভিজা ভিজা। এহন গোসলখানাত্তুন গোসল গরি বাইর অইয়ে দে এদিক্কা লাগের। জিবরাইলত্তে ফুছার লর, এই মানুষ হন? হদে ইবা হযরত ঈসা আলাইহিস সালাম। অথচ ইতারা 500 বছর আগে মারা গিয়ে আঁরার নবী আইবার। তারফরও আল্লার নবী দেখের দে ন, রূপক দেহ আল্লায় দেখে দে। আল্লায় যারে ইচ্ছা তারে দেখাইত ফারে, যারে ইচ্ছা তারে ন দেখায়। ইয়ো, কবরর আজাবও এরকইম্মে। কিন্তু আঁরার হাম অইলদে বিশ্বাস গরন। কবরর আজাব সইত্য। কবরত যনর বাদে আজাব অইবো, সইত্য। মঅতর অক্তত যে হষ্ট অয়, জান্নান বাইরতে যে হষ্ট অয়, এই হষ্টয়ান জারুত হষ্টর তে অনুভব গরের দে, ঢাক দি বই রইয়ে দে অনুভব গইত্তে না। আচ্ছা, হষ্ট অইলে ন চিল্লার কা? মুসলমান, জান বাইরতে এমন হষ্ট, উগ্গা গরুরে যুদি জবে গরন ছাড়া ছুরি লই বাঁধিয়েরে হালাই ফেলা দয়, জিয়াতা গরুত্তুন চামড়া ইয়ান সুলিলতে যেইল্লা জিয়াতা গরন, কবরত্তুন উগ্গা মরা মানুষ জিয়াতা গরন, ইবাত্তে ফুছর লইয়ুম, জান বাইর অইতে হন্ডইল্লা হষ্ট। জান বাইর অইতে হইল্লা হষ্ট। মারা গেইয়ে দে ইবা বাদে আর কে হইত ফারিবো না? আর যারা মারা গেইয়ে, ফুছর লনর সুযোগ আছে না? মারা গেইয়ে দে মানুষ হনোদিন দুনিয়াত ফেরত ন আইয়ে। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون. কবরত গেইয়ে দে কিয়ায় আবার দুনিয়ার মিক্কা ফেরত হনোদিন হনে কিয়ায় ন আইয়ে। এ হতাল্লাই মৃত্যু যন্ত্রণা কিরকম হষ্টদায়ক, ফুছর লনর হনো সুযোগ নাই। বুজুর্গ উগ্গুয়া, বুজুর্গ উগ্গুয়া বড় ফীর সাব। ইবারে এক মুরিদে হঅদ্দে, হুজুর, এদুন মানুষ কবরত যারগই, কবরত যঅনর বাদে এক্কানা হনো উগ্গুয়া মানুষ যুদি আল্লায় দুনিয়াত ফেরত ফাটাইতো, কবরত যাইয়েরে ইবার লই কি বিত্তি, হষ্ট ফাইয়ে না আরাম আছিল, আঁরা এক্কানা ফুছর লইত থাইকতাম। আল্লায় এইল্লা উগ্গুয়া কিয়ারে ন ফাটাইল দে? তো বুজুর্গ ইবা হয় দে, আঁই যেত্তে মরি যাইয়ুম, আঁর কফনর ভুতরে এক্কান হঅসুর টুরো আর উগ্গুয়া হলম দিস। আঁই কবরত যঅনর বাদে তার ফরর দিন ফজরর ফরে তোরা কবরত যাই চাইস, আঁর উঅর কি বিত্তি ন বিতে আঁই লেখিয়েরে ফাটাইয়ুম। মুরিদ অক্কলে অদে অদে বুজুর্গ ইবার কফনর ভুতরে এক্কান হঅসুর টুরা দিয়ে, উগ্গুয়া হলম দিয়ে। দফন টফন গরনর ফরে তার ফরদিন কবরত যাইয়েরে মুরিদ অক্কলে চার, আঁসা আঁসা বলে হঅস এক্কান লেখা আছে। দুই অঁলে ধরি হঅসান কবরত্তুন তুলি লইয়েরে ফরের। বুজুর্গ ইবা লেখি দিয়ে বা ফেরেস্তায় লেখি দিয়ে, হনে দিয়ে আল্লায় জানে। লেখা, অদে কবরবাসী কবরত যঅনর বাদে কবরওয়ালার লই যিয়ান ঘটিবো, ইয়ান নিজে নিজে জানিবো, নিজে অনুভব গরিত ফারিবো। কি ঘট্টে ন ঘটে, দুনিয়ার হনো কিয়ার সামনে প্রকাশ গরনান মানা। আঁর উঅর কি ঘট্টে, ইন আঁই জাইন্নি দে, জানিত ফাইরগুম দে। আঁই যা জাইন্নি, তোঁয়ারা দুনিয়াবাসী কিয়ারে হঅন্নান নিষেধ আছে। কিয়া? আল্লায় ফরীক্ষা গরেদ্দে, ঈমান বিল গায়বর ফরীক্ষা। কবরর জগতরে আনদেহা বিশ্বাস গইল্লে তই ইমানদার। শুধুমাত্র নবীর হতা মতে যে বিশ্বাস গইর্গে, ইবা ইমানদার। আচ্ছা, আল্লাহ আঁরা চোগে দেইক্কি নি? বেয়াগ্গুনে লা ইলাহা ইল্লাল্লাহ কলমা ফরিদ্দে ন? হার হতার উঅর? আঁরার নবীর হতার উঅর। আঁরা কিয়ায় আল্লারে ন দেইলে কি অইবো? আঁরার নবীয়ে তো দেইক্কে। হডে দেইক্কে দে? মেরাজত গিয়ে দে এত্তে। আঁরার নবী একজনে আল্লারে চাই আইলো। বে একজনে দেহন, আঁরার ডইক্কা কুটি কুটি মানুষে দেহনত্তুন বারা বিশ্বাসযোগ্যতা বেশি রাখে। আল্লার নবী সাদেকুল মসদুক, সত্যবাদী দে। এতাল্লাই রসুলে যুদি হয় আল্লাহ আছে, আঁত্তে চোক্কাদি হোয়া ফরিবো দে আল্লাহ আছে। রসুলে যুদি হয় দে আল্লাহ এক, আল্লাহ একক, চোক্কাদি আঁরাত্তে বিশ্বাস গরা ফরিবো আল্লাহ এক, আল্লাহ একক। চোগে চাইলে যেইল্লা বিশ্বাস গইজ্জুম, ন চাইয়েরে রসুলর হতার উঅর এইল্লা বিশ্বাস গরিত ফারিলে তই এর ইমানদার। ইয়া কবরর জগৎ ইয়ান আঁরাত্তুন চোগর আড়ালে রাইক্কে দে, দেহন ছাড়া, কবরর চিল্লানি হানে উনন ছাড়া, হনে রসুলর হতা মতে মানের, হনে ন মানের, ইয়ান ফরীক্ষা গরিবার লাই। যারা মাইন্যে সফল অইয়ে, যারা কবরর জগৎ মাইন্যে, আখেরত মাইন্যে, বিশ্বাস গইর্গে চোগে ন দেইয়েরে, তারারে হয় দে প্রকৃত ইমানদার। ইমানদার অইত ফাইর্গি না ন ফারি ফরীক্ষা লইবার লাই আল্লাহ পাকে আঁরাত্তুন কবরর জগৎ ইয়ান লুয়াই রাখে। কিন্তু রসুলর হতা সইত্য সইত্য আঁরাত্তে বিশ্বাস গরা ফরিবো। কবরর আজাব, কাফেরর উঅর তো আজাব অইবো। আল্লার নবী ফরমাইয়ে, "ويسلط على الكافر في قبره 99 تنينا"। আল্লাহ পাক, রসুল পাকে ফরমাদ্দে, উগ্গুয়া কাফেরর কবরত 99 বিষাক্ত আপ থাইবো। আফে বেড়াই ফেলাইবো, ঠক্কর মারিবো। এক এক আফে ঠক্কর মারিলে মুসলমান 70 গজ নিচে ধসি যাইবো। ধসি গেলে মেডিয়ে আবার উঅর মিক্কা তুলি দিবো। মেডি তো আল্লার গোলামি গরের। ঠক্কর হাই মাত্র 70 গজ নিচর মিক্কা ধসি যনর ফরে মেডি আবার তুলি দিবো, আবার ঠক্কর মারিবো, আবার ধসি যাইবো। এইভাবে 99 আফে হঁরে হঁরে থাইবো কিয়ামত ফইয্যন্ত। হত বিষাক্ত আফ। রসুলে পাকে ফরমার, لو أن تنينا منها نفخ بالأرض ما أنبتت خضراء. উগ্গুয়া আফ যুদি জবিনর মিক্কা হল্লা নিয়ালাইয়েরে নিয়াস ফেলাদ্দে অয়, উগ্গুয়া বিষাক্ত আফ কাফেরর কবরত আছে দে, ও এইল্লা উগ্গুয়া আফে জবিনর মিক্কা বাদ দি নি, দুনিয়ার জবিনর উঅদ্দি নিয়াস ফেলাই, হল্লা বাইর গরি। ও দুনিয়ার যা গাছফালা আছে বেগ্গিন তো মরি যাইবো গই। আর উগ্গুয়া বিচি রুকিলেও এক্কানা গেছ ন মেলিবো। আফর বিষে, নিঃশ্বাসর বিষে দুনিয়ার আবহাওয়া বেগ্গিন বিষাক্ত অই যাইবো। আফর নিয়াসত যুদি এইল্লা বিষ থাকে, ঠক্কর দিলে, হঁর দিলে হইল্লা বিষ অইবো, আন্দাজ গরি আঁরা। মুসলমান, ইমানদার বন্দা যুদি গুনা লইয়েরে কবরত গেইয়ে, গুনাগার ইমানদার, গুনাগারর কবরর মইধ্যে আজাব অইবো। গুনাগিন ইমানদার বন্দার লাই আব্বিচ্ছু ফরিণত অইবো। এ হতার লাই আল্লার হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: يتبع الميت ثلاثة، فيرجع اثنان ويبقى معه واحد. يتبع الميت أهله وماله وعمله، فيرجع أهله وماله ويبقى عمله. রসুলে পাকে ফরমাদ্দে, হাইট্টা হাঁদত গরি কবরত লই যাইতে লাইগ্গুন দে, মুর্দারর উঁয়ারে কবরর মইধ্যে তিন্নান জিনিস মুর্দারর উঁয়ারে উঁয়ারে কবরত যায়, দুইয়ান জিনিস ফেরত আই যায়গই, এক্কান জিনিস মুর্দারর উঁয়ারে কবরর মইধ্যে থাকি যায়। যাতে তিন্নান যাইবো কবর ফইয্যন্ত। ফোয়াছা বাফর লাশ লই যাইবো, আত্মীয় স্বজন এগান দরদ বন কবরর লাশ লই কবরত দফন গরিবাল্লাই যায়। হ্যাঁ, যত আফনজন অয়, ইবারে লামাই দে দে কবরত, উঁরি উঁরি মেডি দিবাল্লাই। আফনজনর হাম কি? যত বেশি হাছর মানুষ অইবো, ইবা কবরত লামিবো। ফোয়া ন লামিলে মাইনষে হয়, "ওডা, তোর বাফর কবর নয় নে? তুই এক্কানা লামছ না? ফুট বাজবি বুলি ডর অর দে না, আর ফাবি নে?" ফোয়ারে লামাই দেদ্দে, বাফরে উঁরি উঁরি কবর দিবাল্লাই। زندگی بھر کی محبت کا صلہ یہ دے گی۔ জিন্দেগি ভর মহব্বত গরি ফাইল্লিল দে, ডঁর গরি গেইল দে, লালন ফালন গরি গেইল দে। ইয়ানর বদলা দি দে মৃত্যুকালে কবরর মইধ্যে লামিয়েরে উঁরি উঁরি কবর দি ফেলাইয়েরে চলি আইস্যি। যেবার সমত ফোয়াছা উঁয়ারে গেইয়্যে দফন গরিবাল্লাই, যেবার সমত বালদি, হন্দা, হোদাল লই গেইয়্যে দে কবরস্থানত কবর কুরিবাল্লাই, হন্দা হোদাল ইন মাল, টেঁয়া ফইসা দি কিনি লোয়া ন ফরে না? রসুলে হঅ যে আত্মীয় স্বজন যাইবো এবং মাল যাইবো। মাল মানি টেঁয়া ফইসা দি কিনি লইয়ে দে এইল্লা জিনিস। বালদি লই যাইবো ফানি দিবাল্লাই, হন্দা হোদাল লই যাইবো কুরিবাল্লাই, হাইট্টা লই যাইবো, হাইট্টা ইয়ান টেঁয়া দি কিন্নি দে নয় নে? তইলে ইন বেয়াগ্গিন সরো সামান কবরত লই যাইবো। রসুলে হঅ দে সঙ্গে আমলও যাইবো। যুদি নেককার বন্দা অইয়্যে দে অয়, নেক আমল ইবার উঁয়ারে উঁয়ারে কবরত যাইবো। যুদি গুনাগার ফাফি বন্দা অইয়্যে দে অয়, গুনার আমল এগিন মুর্দারর উঁয়ারে কবরত যাইবো। জিয়ারত সিয়ারত গরি, ফোয়াছা আত্মীয় স্বজন বেয়াগ্গুন আল্লার হাওলা গরি, বাফরে আল্লার হাওলা গরি চলি আইয়্যি। আইবার সমত চাইরজনে হাইট্টা হাঁদত লই লই আইয়্যি, একজনে হন্দা লইয়্যে, আরেকজনে হোদাল লইয়্যে, আরেকজনে, মুসলমান, বালতি লইয়েরে আতত গরি চলি আইয়্যে, বেয়াগ্গুন তো ফেলাইয়েরে মসজিদ মিরাত দফন গরি আই যারগই। কবরর মইধ্যে কিয়ামত ফইয্যন্ত এই মানুষ ইবার লয় সঙ্গে হন থাকিবো? রসুলে ফরমাদ্দে, নেক আমল উয়ারে চাইবো। বেয়াগ্গুন চলি আইবো। যদি নেক আমল কবরত লই গিয়ে দে অয়, নেক আমল এগিন উয়ারে চাইবো। এ হতাল্লাই মানুষ বলে কবরত যনর বাদে মুনকার নকিরে প্রশ্ন গরনর ফরে আল্লাহ পাকর হুকুমে জন্নতত্তুন ফেরেশতা অলে বিছানা বিছাই দিলো, ফোশাক ফিঁদাই দিলো, জন্নতল্লা দরজা খুলি দিলো, যোগাযোগ গরি দিলো। ويوسع له قبره مد بصره। ইমানদারর কবর এক চোগর ফঁত ফইয্যন্ত প্রশস্ত গরি দিবো, বড় গরি দিবো। হত্তর এক চোগর ফঁত মানি, ইয়ত্তুন উরমিক্কা চাইলে নীলা রঙর আসমান দেহা যায় দে ন, ইয়ান এক চোগর ফঁত। আসমান ইয়ান দূরত্ব হদ্দুর? 500 বছরর রাস্তা। এতাল্লাই এক চোগর ফঁত মানি 500 বছরর রাস্তা ফইয্যন্ত ইমানদারর কবররে প্রশস্ত গরি দিবো। বরং মানুষ মৃত্যুবরণ গরনর বাদে সামনর মিক্কা যিক্কা যাইবো যক, জাগা বড় ফাইবো দে। কবরত যনর বাদে একজনর কবর 500 বছরর রাস্তার সমান ডঁর অইবো। ইয়ার উরে যনর বাদে, জন্নতত যনর বাদে, উগ্গা আদনা দরজার নিম্ন স্তরর জন্নতিরে দুনিয়া ফান ফান 10খান দুনিয়ার সমান একখান জন্নত আল্লায় দিবো। তো 10খান দুনিয়ার উয়াইন্না একখান জন্নত। তইলে ইক্কা এক চা বেশ ফাদ্দে ন? দুনিয়াত মার ফেডত আছিল দে ছোড একখান ঘরর ভুতরে। দুনিয়ার ফেডত আইয়নর বাদে মার ফেডত্তুন দুনিয়া ইয়ান কুটি কুটি, হত কুটি, হাজার কুটি গুণ বড় ন? বড় জাগাত আইস্যি। ইয়াত্তুন কবরত যনর বাদে দুনিয়াত্তুন একজনর কবর 500 বছর রাস্তা ফইয্যন্ত বড়, এত্তর বড়। ইন আঁডি আঁডি গেলে 500 বছর লাইবো দে, এত্তর কবর। ইয়ার উরে গেলে, জন্নতত গেলে, একজনর জন্নত 10খান দুনিয়ার উয়াইন্না। সামনর মিক্কা যেদ্দুর যাইবো যক, ইমানদার বন্দাল্লাই জাগা প্রশস্ত। এত্তর কবরর ভুতর কেনে থাইবো? কবর ইবা বলে এক্কানা এক্কানা আলোকিত অই যাইবো গই। হইল্লা আলো? অর্থাৎ ফজরত সুবহে সাদেকর অক্তত সূর্য উলিবার আগে সাদা সাদা আলো নয়? ফজর নমাজ ফরি নিলিলে বেয়াগ্গুয়া সাদা সাদা ফঅর অই যাইবো দে নয় নে? কবর, ইমানদারর কবর অইলে সাদা ফঅর অই যাইবো। ইমানদার বান্দা এত বিরাট কবরর ভুতরে ভাবিবো দে, হনদিন একলা ঘরর মইধ্যে থাকতে আঁই একলা থাই ন ফারি, ডর লাইগবো। এত বিশাল কবরর মইধ্যে আঁই কেনগরি হেইল্লা গিয়া থাইক্কুম? ভাবতে ভাবতে আতিক্কা দেখিবো দে মানুষ উগ্গুয়া সামনর মিক্কাত্তুন লপকি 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 আইয়ের বলে দেইবো। বাজে মানুষ দূরত্তুন আস্তে দেইলে ডর লাগে। ডাহাইত ফান লার, চোর ফান লার, গামছা ফাটি ফান লার, আঁরে হনো বেহুঁশ গরি ফেলাইবো নি? নানান ডইল্লা ওয়াসওয়াসা দিলত আইয়ে। কিন্তু আর বাজে মানুষ দূরত থাই দেইলে বন্ধুর মতন লাগে। যেত হাছা আইয়ে এত গা ফাতল অই যাইবো। মানে ইবারে দেখিলে, এই ব্যক্তি ইবা দূরত্তুন আস্তে দেইলে ইমানদারত্তু স্বস্তি লাগিবো, গম লাগিবো, বন্ধুর মতন লাগিবো। যেত হাছা আইয়ে এত ইবার ডর ভয় যাইবো গই। মনে মনে আগে খুব ডর লাইগ্যে, এত্তর কবরত কেনে থাইবো। আস্তে আস্তে যেঁত্তে নাকি একবারে হাছে আই যাইবো গই, ফুছর লইবো, ইমানদার বান্দা উয়া তুঁই হন, من أنت, তুঁই হন, এক্কানা ফরিচয় দঅ না। এক সিনা কবরর তলে আঁর মহব্বতর ইস্তিরি আঁর সঙ্গ দিবাল্লাই ন আইয়ে, আঁর মহব্বতর ফোয়া ন আইয়ে। ফত্যেক দিন একসাথে হানা ফিনা হাইতাম, উঠক বৈঠক গইত্তাম দে বন্ধু বান্ধব আঁর উয়ারে কবরর সঙ্গী অইবাল্লাই ন আইয়ে। তুঁই হন ভালা মাইনষর ফোয়া, এক্কানা ফরিচয় দঅ না। আঁর কবরর মইধ্যে আঁর সঙ্গী অইবাল্লাই আইস্যো, এক্কানা ফরিচয় দঅ। তহন এই ব্যক্তি ইবা মাতি উডিবো, হদে আঁরে ন চিনর দে না? তুঁই জীবনভর আঁরে জবিনর উঅরে থাকতে আঁরে সঙ্গী বানাই রাইক্কিলা দে, হনদিন আঁরে ফিছ ন দঅ। যে হনো সমত আঁরে তোঁয়ার সঙ্গী বানাইলে, আজিয়া এইল্লা স্থায়ী সঙ্গীরে তুঁই ফঅরি গিয়ো দে না? আঁইও তোঁয়ার আঁর ফুরানা সঙ্গী কবরর মইধ্যে তোঁয়ার সঙ্গ দিবাল্লাই আইস্যি দে, أنا عملك الصالح، أنا عملك الصالح। ও আল্লার বন্দা, আঁই অইলাম দে তোঁয়ার নেক আমল। আঁই তোঁয়ার নেক আমল। তুঁই দুনিয়ার মইধ্যে নামাজ বাদ ন দঅ, আজান দেওয়ার মাত্তর আরামর ঘুম ছাড়িয়ারে আল্লাহু আকবর হই ঘুমত্তুন উডি তাড়াতাড়ি মসজিদত দুঁর দিয়ো, জমাত ছাড়া নোয়াজ ন ফরো, ফজরর নামাজ ফরি হনোদিন সূরা ইয়াসিন হনোদিন ন ছাড়ো, এশারর ফরে হনোদিন সূরা ওয়াকিয়া ন ছাড়ো, রমজান মাসর মইধ্যে খতম তারাবি হনোদিন ন ছাড়ো দে বান্দা, উগ্গুয়া রোজা হনোদিন ইচ্ছা গরি ন ভাঙো, হনোদিন নফল নামাজ মুস্তাহাব ফইয্যন্ত ন ছাড়ো। আজিয়া এই সমস্ত নেক আমল অল তোঁয়ার উয়ারে কবরর সঙ্গী অইবাল্লাই আঁরা আইস্যি দে। ও আল্লার বন্দা, তোঁয়াল্লাই হনো ডর নাই, হনো ভয় নাই। তুঁই জন্নতি বিছানার মইধ্যে কিয়ামত ফইয্যন্ত তুঁই আরাম গরো। তোঁয়ার চতুর্পার্শ্বে আঁরা নেক আমলরে ফারা দিয়ুম। হনো আজাবরে তুঁই ফইয্যন্ত ফোঁছিবাল্লাই নইদ্যো। তইলে নেক আমল কবরর সঙ্গী। আর যুদি মানুষ ইবা ফাফি বন্দা অইয়ে দে অয়, কাফের অইলে তো আমল নাই, কাফেরর তো হনো আমল নাই। কারণ যিবাত্তে ঈমান নাই, ইবার হনো আমল কবুল নাই। কাফের কবরত গেলে ইবাত্তে ঈমানই নাই, ইবার কবর আঁধার। কাফেরর কবর কি? অন্ধকার। কবরে ডাই ডাই হয় দে নয় নে, আঁই আঁধার ঘর। أنا بيت الظلمة، أنا بيت الوحدة، أنا بيت الدود। কবরর ঢাকদি আঁরা আঁডি যাইর গই দে, কবরে ডাক মারি হয় দে, আঁর হান বোয়ারা দে নুনিদ্দি। ও আল্লার বন্দা, আজিয়া তোঁয়াত্তুন হাবিল হাবিল বেঢাক কবরত আই অসহায় ফরি রই, মনত রাইবা, আঁই আঁধার ঘর, আঁর হাছে আইবার সমত ঈমানর বাত্তি লই আইবা, নইলে আঁধারত তোঁয়াত্তে থাআ ফরিবো। আঁই অইলাম দে একলা থাকিবার ঘর, আঁর হাছে আইবার সমত সঙ্গী লই আইবা, নইলে তোঁয়াত্তে ডর লাইবো। আঁই অইলাম দে ফোক জোগর ঘর, আঁর হাছে আইবার সমত তোঁয়ার ফারাদার লই আইবা, চইদার লই আইবা। কবরর সঙ্গী নেক আমল, কবরর চইদার নেক আমল, কবরর ফারাদার হন নেক আমল। এ হতাল্লাই আল্লার হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমান, إذا وضع الميت في قبره جاءه القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه। মানুষরে কবরর মইধ্যে যেত্তে নাকি রাখিয়েরে, কবরত শোয়াইয়েরে, মেডি জাফাই দি বেয়াগ্গুন চলি আইয়ে, ফেরেশতার প্রশ্ন উত্তরর ফরে যুদি নেককার বন্দা অইয়ে দে অয়, ঈমান আমল লই কবরত যাইত ফাইরগি দে অয়, মানুষ ইবার ইতানদি মাথার সাইডদি আইয়েরে কোরআনে ফারা দিবো। মাথার ইতানদি আইবো দে হন? কোরআন। মানুষ ইবা যুদি দুনিয়াত থাকতে কোরআন ফইরগি দে অয়, নিজে কোরআন ফইরগে, ফুজ্জিরে কোরআনর লয় লাগাইয়ে, যোগাযোগ গরাইয়ে, ফুজ্জিরে কোরআন শিক্ষা দিয়ে। কোরআনর মহব্বত, কোরআনে ফারা দিবো দে ইতানদি আই, হনো আজাব ইন্দি আইস্তো দিতো ন। ডেন ঢাকদি নামাজ আইবো, বাম ঢাকদি রমজানর রোজা আইবো। এই আমল ইন বাদে বাকি যত আমল দুনিয়াত গইরগি, দান সদকা গইরগি, মাদ্রাসাত চাঁদা দিয়ে, সভাত চাঁদা দিয়ে, গরিব অক্কলরে সদকা দিয়ে, এই সমস্ত দান সদকা অল ফইতানদি আইয়েরে বন্দারে ফারা দিবো। ফারার বেষ্টনীর ভিতরে ঈমানদার বন্দা আরামর বিছানাত কিয়ামত ফইয্যন্ত ঘুম থাইবো দে। আল্লায় ডাক দি হইবো, نم كنوم العروس, বাসর রাইতর দুলহানর মতন কিয়ামত ফইয্যন্ত ঘুম থাবি দে। لا يوقظك, তোরে কিয়ামত ফইয্যন্ত কেউ মাতাইতো ন। إلا أحب أهلي إليك। তোর বেশি হাছর মানুষ যুন, আঁত্তুন বেশি হাছর তোল্লাই আর কেউ নাই। কিয়ামতর ফজরত তোরে ঘুমত্তুন আঁই মাতাই দিয়ুম দে। এতাল্লাই কবর অইলদে ঈমানদারল্লাই ঘুম যাইবার জাগা। ঈমানদারে দুনিয়াত খোয়াইশ গরি ঘুম যাইত ন ফারে, চোখ ফুরাই ঘুম যাইত ন ফারে। ঈমানদারল্লাই কবরর জাগা অইলদে কবর, ঘুম যাইবার জাগা, আরামর জাগা কবর। ঈসা আলাইহিস সালাম হইতাম চাইলাম দে, আরো মিক্কা গেইয়ে গই দে। তইলে জান কবজ গইত্তে কি, বাইর অইতে কি হষ্ট, ইয়ান জানিবাল্লাই উগ্গুয়া ঈসা আলাইহিস সালামর উম্মতে হয় দে, হুজুর, অনরে আল্লাহ পাকে এহইয়ায়ে মওতার, মরা জিয়াঁতা গরনর মুজেজা দিয়ে। এক্কানা এই কবরস্থানর উগ্গুয়া মুর্দা অনে জিয়াঁতা গরন, ইবাত্তে আঁরা ফুছর লইয়্যুম, জান বাইর অইতে কি হষ্ট। ঈসা আলাইহিস সালামে বলে উগ্গুয়া কবরর মিক্কা ইশারা গরি ডাক দি, "قم بإذن الله، يا صاحب القبر، قم بإذن الله, ও কবরবাসী, আল্লাহর হুকুমে হারাই যঅ গই।" এন হন মাত্তর কবর ফাডি মাথার উঅরদি ধুল সরাই সরাইয়েরে মানুষ উগ্গুয়া উঅর মিক্কা উইট্টে। মানুষ উগ্গুয়া উঅর মিক্কা উইট্টে, জিয়াঁতা অইয়ে দে। ইবা হাঁফের, টিটটির টিটটির হাঁফের। হঅদ্দে, কি হইবা হঅ, কি হইবা হঅ তাড়াতাড়ি। ঈসা আলাইহিস সালামে ফরমাদ্দে, মৃত্যুর যন্ত্রণা হরিম্মা এক্কানা তুঁই হঅ। হয় দে, হুজুর, আঁই মারা গেইয়ি দে, মৃত্যুবরণ গরি দে আজি 100 বছর অইয়ে। 100 বছর অইয়েও মৃত্যুর হষ্ট ইয়ান আঁই ফঅরি ন ফারি দে। এন আঁই হাঁফির দে। এহন আঁত্তে ডরে ধইরগে দে। একবার যে 100 বছর আগে জান বাইর অইতে যে হষ্ট ফাইলাম, এই হষ্ট ইয়ান আইজো ভুলি ন ফারি, আইজো আঁত্তে ফঅরি ন যায় হষ্ট ইয়ান। এহন আবার ডরে ধইরগে দে, অনে তো আঁরে জিয়াঁতা গইরগুন, আবার আঁই মরিগুম, আবার মরতে জান ইয়ান বাইর অইতে আবার তো হষ্ট ফা ফরিবো। এতল্লাই হাঁফির দে আঁই ডরে। মুসলমান, এ হতাল্লাই রসুলে পাকে বেগ্গুনরে উম্মত অলল্লাই দোয়া গইরগি, অ খোদা, সাকরাতুল মউত আসান গরো, وجاءت سكرة الموت بالحق ذلك ما كنت منه تحيد। প্রত্যেকল্লাই মৃত্যু আছে, প্রত্যেকল্লাই মৃত্যুর যন্ত্রণা আছে, জান বাইর অইতে হষ্ট আছে। নবী অক্কলর জান বাইর অইতে সব চাইতে হষ্ট হম। ইমানদারর জান বাইর অইতে কাফেরর জান বাইর গরনত্তুন হষ্ট হম। ইমানদারর ভিতরে আবার নেককার অলত্তে জান বাইর অইতে হষ্ট হম। নবী অক্কলর জান বাইর অইতে একেবারে হষ্ট হম। হম দেও, আঁরার নবীয়ে জান কবজ গরিবার সমত কেন হষ্ট লাইগ্যে হুজুরত্তে, আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহারে জামত গরি ফানি আইনতো হইয়্যে, আল্লার নবীর জান কন্দনির সমত রসুলে পাকত্তে সিনাত হষ্ট লাগের দে। আল্লার নবীয়ে ফানির মিদ্দে আত বোরাই একবার মুখত মাজে, আরেকবার সিনাত মাজে। এই অক্তর মিদ্দে রসুলে পাকর জান বাইর অইতে যেঁত্তে নাকি হুজুরত্তে হষ্ট লাগের, তহন উম্মত অক্কলর জানর হষ্টর হতা আল্লার নবীত্তে মনত উইট্টে। রসুলে নিজে হষ্ট বরদাস্ত গরিত ফারে, উম্মতর হষ্ট বরদাস্ত গরিত ন ফাইত্তো? রহমাতুল্লিল আলামিন। কি হয় আল্লার নবী, إن لكل أمتي سكرة। হ্যাঁ রে, আঁর প্রত্যেক উম্মতল্লাই তো মৃত্যুর যন্ত্রণা অইবো, মউতর হষ্ট অইবো। ও উম্মত, সাকারাতুল মউত আসান অইবাল্লাই দোয়া গরিগো। মুসলমান, এ হতাল্লাই হইতাম চাইদ্দি, মৃত্যুর ফরে কবরর হষ্ট, ইয়ান তো ইন বেগ্গুনল্লাই আছে। মুসলমান, উগ্গুয়া ফশু, উগ্গুয়া কুত্তা, সকরাতর সমত মরি যেতে যেইভাবে ধরফরার, আঁই অনর জান বাইর অইতে এইল্লা হষ্ট অইবো দে ইয়ান বুঝা ন যার না? বুঝা ন যার না? চিল্লাইত কিয়া ন ফারে? হদে এক মধ্যে মানুষ যখন মৃত্যুশয্যায়, সমস্ত কুয়া বেগ্গিন দুর্বল অই গিয়ে। চোগুর শক্তি দুর্বল, কেয়ারে চোগে ন দেখে, উনন শক্তি দুর্বল, হতা হইবার মতো, জিলবা লারিবার মতন শক্তি নাই। যদি শক্তি থাইকতো, মৃত্যুর যন্ত্রণার সমত এন চিল্লা চিল্লাইতো দে, ঢাকে ফাকে হনকিয়া আরামে হরারে থাকি ন ফাইত্তো। চিল্লাইত ন ফারের। মুসলমান। কিন্তু ইমানদার বন্দার জান সহজ অরে, সহজ গরি মলকুল মউতে সহজ গরি এরে জান কবজ গরে। আর নইলে এন হষ্টর সমত বেলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু, ইমানদার অকল মুচকি মুচকি আঁসি আঁসিয়েরে, আঁর জান মৃত্যু কবুল গরে দে নয় না। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آمد تبسم بر لب اوست. হযরত বেলাল হাবশি রাদিয়াল্লাহু আনহু মৃত্যু সাকরাত আরম্ভ অই মুচকি মুচকি আঁসের। তে একজনে ঢাকদি বইস্যে, ফুছার লদ্দে, "আই বেলাল, তোঁয়ার জান কবজ গরা যার। আঁরার নিদি জান বাইর অইতে বেশি হষ্ট। তুঁই হোয়াল টোঁরে ফেলাইবা দে না। এনগরি মুচকি মুচকি আঁসর কিল্লাই?" বেলাল হাবশিয়ে জোয়াব দের, ইমানদার বন্দা, জান বাইর অইতে মুচকি মুচকি আঁসে দে ইমানদাররে আল্লাহ পাকে জন্নতর সুসংবাদ দে, আল্লাহর রেজামন্দি, সন্তুষ্টির সুসংবাদ দে। এই সুসংবাদ ফঅনর বাদে মৃত্যুর হষ্টরে হষ্টর মতন ন লাগে। এতল্লাই আঁসে। বেলাল হাবশি কি জোয়াব দিয়ে? হঅদে, অনে মঅতর জান কবজ গরিবার সমত অনে আঁইস্তন কেলাই গুন? হঅদে, غدا نلقى الأحبة محمدا وحزبه. আঁই মৃত্যু বরণ গরন মাত্র যহন কবরত যাইয়ুম, আঁর লয় রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় আঁর লয় সাক্ষাৎ অইবো। বউত দিন লত আল্লাহর নবী আঁরাত্তুন লই গিয়ে দে ন দেইদ্দি। আঁর বন্ধু বান্ধব যারা আগে কবরত গিয়ে গই, আবু বকর সিদ্দিক, ওমর রাদিয়াল্লাহু আনহু, ওসমান গনি, যারা আগে সাহাবী অল কবরত গিয়ে গই, আঁর বন্ধু অলর লয় আঁর লয় দেহা অইবো, এতল্লাই আঁসিদ্দি। ইমানদার মুসলমান, আল্লাহর হাছে এতল্লাই দৈনিক যত দোয়া গইরগুম, সব দোয়ার এক্কান দোয়া, বড় দোয়া ইয়ান অন ফরিবা, খোদা আঁরে মঅতর অক্তত ইমানর সাথে মৃত্যু দান গর। ইমানর মঅত দান গরিবার দোয়া। বেগ্গুনল্লাই সব দোয়ার প্রথম দোয়া ইয়ান অন চাই। যে দুনিয়াত্তুন ইমান লই মরিত্তেরগি, কবরত যাইত্তেরগি, কবর ইবা আলোকিত। ইমানর বাত্তি জ্বল, বাত্তির দ্বারায়, আলোর দ্বারায় কবর আলোকিত অই যাইবো। আর নইলে আঁধার। মুসলমান, রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লাম একবার উগ্গুয়া আনসারি সাহাবি, আনসারি সাহাবির জানাজা ফরাইয়েরে দফন গরিবাল্লাই কবরস্থানত গিয়ে। সাহাবি অলে লাশুয়া কবরর ঢাকুদি রাইক্যে, কবরর হাম কিছু আদ্দাইন্না রইয়ে, আনরেডি, কবর রেডি অইতে কিছুক্ষণ টাইম লাগের। তো বাকি হাম্মিনি সাহাবি হদুনে গরের, আল্লাহর নবী এক সাইডে, কবরস্থানর এক সাইডে উয়া ফারে বইস্যে। বইয়েরে আতর ধারা এক্কান লইয়েরে হোঁসারের। হদে লাগেদ্দে, হনো কিচ্ছু রসুলে চিন্তা গরের, গভীর কিছু ভাবের চিন্তা গরের ফান লাগের। মানুষে হনো কিছু গভীরভাবে চিন্তা গইত্তে অঁল দি হোঁসারে দে নয় না ইয়া চিন্তা গইল্লে। রসুলে পাক কি চিন্তা গরের ভাবের, ভাবি ভাবি হোঁসারের। অঁল মাথারে নিচুর মিক্কা গরি রাইক্যে। হতন বাদে মাথা তুইল্যে, আবার মাথা নিচুর মিক্কা গরি। আর হতন বাদে মাথা তুইল্যে, আবার নিচুর মিক্কা গরি। তিনবার নিচুর মিক্কা মাথা গরি, তিনবার মাথা তুলি হুজুরে কি হয়? আইয়া সাহাবি অল, কবরর আজাবত্তুন আল্লাহর হাছে ফানা চঅ, কবরর আজাবত্তুন ফানা চঅ, কবরর আজাবত্তুন ফানা চঅ। তিনবার হই। রসুলে পাকে হঅদ্দে মিছে, মিছে না। উগ্গুয়া সাহাবি, হযরত সাদ ইবনে মুআয রাদিয়াল্লাহু আনহু। সাহাবি অল তো জন্নতি। কবর দিয়নর বাদে সাহাবি অলে হঅদ্দে, হঠাৎ রসুলে পাকে কি হইল? সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। ফাসাব্বাহা, ফাসাব্বাহনা। রসুলে আতিক্কা যেত্তে নাকি সুবহানাল্লাহ হই উইট্যে, আঁরা সাহাবি অলে সুবহানাল্লাহ হইলাম। ফাকাব্বারা, ফাকাব্বারনা। ইয়ার ফরে আল্লাহর নবী হঅদ্দে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আঁরাও বেগ্গুন আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার হইলাম। তারফরে রসুলে পাকে কি হয়? সাহাবি অলে ফুছার লদ্দে, হুজুর, অনে হঠাৎ সুবহানাল্লাহ, সুবহানাল্লাহ কে ফইল্লেন, আল্লাহু আকবার, সুবহানাল্লাহ কে ফইল্লেন? হঅদ্দে, قد تضايق على أخيك قبره. আতিক্কা হদে কবরে, কবর সংকীর্ণ গি, তোঁয়ার ভাই যিবারে এহন কবর দিলে, ইবার কবর দুই মিক্কাত্তুন আইয়েরে এক সাইডত মেডি আরেক সাইডত লই লাগি যাইতো চার, এতাল্লাই আঁই তাড়াতাড়ি সুবহানাল্লাহ, সুবহানাল্লাহ ফইল্লাম দে। কবরে চাপ দিতো চার দে, আঁরার তো কিয়ানির আওয়াজ, হ্যাঁ, হ্যাঁ, এনগরি দে কিয়াঁ দে, কিয়ানির আওয়াজ উন্নি। হষ্টত তাইলে এইল্লা কিয়াঁ দে এরি। মানুষ ইবা মগরির বাদে জিয়ারত গরের। কবরস্থানত্তুন আতিক্কা আওয়াজ আইয়ের, মনে মনে ডর লাইগ্যে, তাড়াতাড়ি ধাইয়েরে গেইয়ে গই। যাইয়েরে আর হদুন মানুষ ডাইলে গেইছে, হদে আঁই উনির দি, ভুল উনির না হনো চা তো। হদে না, আওয়াজ তো আঁরা উনির। লাগের দে কবরর ভিতরে হনে কিয়ায় হাঁদের। মুসলমান বেগ্গুনরে ডাকাডাকি গরি, কবরগুন চিহ্নিত গরিল, ইবা হার কবর। চিহ্নিত গরনর বাদে হবর ফাইল দি, এন উগ্গা মানুষর কবর যিবা হনোদিন নামাজ কাজা ন গইত্তো, ফাঁচ ওয়াক্ত নামাজর পাবন্দি গইত্তো, ফাঁচ ওয়াক্ত নামাজ ফইত্তো। তো ফাঁচ ওয়াক্ত নামাজ ফরে দে, ইবা এক্কা কবরত কিয়ার, ইবাত্তে তো আজাব অনর হতা ন। নমাজ ফরি বউত মানুষ গুনা গরে দে নাই? নমাজ ফরে, মিছা সাক্ষী দে, নমাজ দোয়া ফরে, মিছা হতা হয়, নমাজ ফরে, ঘুষ খায়, সুদ খায়। এইল্লা বউত মানুষ নাই? নেক আমলর হারনে আজাব ন অইবো। গুনা হতিন ওয়ারে লই গেইয়ে দে, তওবা গরি ন ফারে, ইনর হারনে কি অইবো দে? আজাব অইবো দে। চিহ্নিত গরি দে কবরবাসী, ইবা বলে ফাঁচ ওয়াক্ত নামাজ ফরে, ইবার উক্কা আজাব অইতো, বেগ্গুনে ইতার ঘরত গেইয়ে। মানুষ ইবার ঘরত যাই, বউত্তে ফুছার লর দে, ওয়া, তোঁয়ার স্বামীর দুনিয়াত চলাফিরা কিরকম আছিল, আমল হইল্লা গইত্তো? তো বউয়ে ভিতরর হতা আর কেউ ন জানিলে তো স্ত্রীয়ে জানিবো। তাইলে স্বামীর ব্যাপারে হনো রিপোর্ট জাইনতো চাইলে হয়তো বউত্তে ফুছার লর। বউর হতা এক নম্বর গ্রাহ্য। এতাল্লাই তো রসুলে পাকে হইয়ে, যিবা বউর হাছে ভালা, ইবা বেগ্গুনল্লাই ভালা। বউর হাছে যিবা হারাপ, ইবা আসলে হারাপ। খায়রুকুম খায়রুকুম লিআহলিহি। হ্যাঁ, এহন এই মানুষ ইবা বউ হদ্দে, হদ্দে আল্লাহ, কিচ্ছা শুরু গরি হদ্দে, আঁর জামাই নামাজ দোয়ার পাবন্দি গইত্তো, নেককার মানুষ আছিল, হনোদিন নামাজ কাজা ন গইত্তো। তইলে তোঁয়ার জামাইর কবরত এইল্লা হাঁদানির আওয়াজ কে উনিলাম? হদ্দে এক্কান ব্যাপার আছে, আঁত্তে লাগের। কি? হদ্দে আঁরারে আল্লাহ পাকে বেগ্গুন মাইয়াফোয়া দিল দে। আঁরাত্তে হনো মরদফোয়া ন আছিল। তো আঁর স্বামীয়ে এক্কান মুদির দোয়ান দিয়ে, মুদির দোয়ান গইত্তো, জোয়ান থাকতে লই এক্কান মুদির দোয়ান গইত্তো, বাজামালর দোয়ান, মালটাল বেইচতো, শহরত্তুন আইনতো, সিটিং গইত্তো, বেইচতো। মাইয়াফোয়ান বেগ্গুন তাতে বিয়া দিয়া অইয়ে, উগ্গা মরদফোয়া তো ঘরত চেরাগ দিবার লাই নাই। কেন? হদ্দে যেত্তে বুড়া অই গেইয়ে আঁর স্বামী, বুড়া অই যনর বাদে এহন বেচাকেনা গরিবার লাই, মাল আনিবার লাই, নিবার লাই বল শক্তি নাই। ওয়া শহরত্তুন মাল হাডাইয়েরে, ইন আনি, দোয়ানর মইধ্যে ভাঁজ গরি গরি সিটিং গরি, আবার দোয়ানদারি গইত্তে হষ্ট নাই নে? ইবা বুড়া অই গেইয়ে দে দোয়ানদারি গইত্তে হষ্ট লাগে। ও আইস্যা বুড়া বুড়ি আর হদুনর লই ফরামর্শ গরি। হদ্দে এহন আঁই তো জিন্দেগি ভর দোয়ানদারি গরি আইস্যি, এহন আঁই তো বুড়া হালা অই গেইয়ি গই, শক্তি গেইয়ে গই, চোগও গম গরি ন দেই, হষ্ট অই যার গই আঁত্তে দোয়ানদারি গইত্তে। তো বুড়া বুড়ি যুন আর হদুন আছিল উয়াইর গিয়ে, উনে ফরামর্শ দিয়ে দে, হদ্দে তুঁই এক হাম গরো গই, দোয়ান্নান বন্ধ গরি দঅ গই, বা কিয়ার হতে ভাড়া লাগাই ফেলঅ গই। তোঁয়াত্তে ক্যাশ টিয়া নাই, হদ্দে আছে দে, ভালা হইলে অইবো, ভালা অইতো। তহন বেগ্গুনে বুঝদে আর দের নয়। হদ্দে নামাজ ফরিলেও শেষ জীবনত তাই যহন নাকি সুদি ব্যবসা শুরু গরি। এ হতার লাই ইবার কবরত কি অদ্দে? আজাব। তইলে বুঝা যাদ্দে, কবরর আজাব সত্য, কবরর আজাব আল্লায় ন গরক, হনকিয়া যুদি কবরত বদ আমাল, গুনার হাম, ফাফর হাম লই কবরত গেইয়ে দে অয়, তহন বেগ্গুন যেত্তে নাকি কবর দিয়ারে চলি আইবো, গুনার হাম এগিন কবরর মইধ্যে বন্দা ইবার সঙ্গে থাকিবো। নেক আমল কবরত লই গেলে, নেক আমল ইন যেন নাকি কবরর সঙ্গী অয়। গুনার হাম কবরত লই গেলে মাফ গরাইত ন ফারে, ইনও কবরত কি অইবো? সঙ্গী অইবো। কিন্তু নেক আমল সঙ্গী অইবো দে, নেক আমলে তো আজাবত্তুন ফারা দিবো। নেককারর কবররে ফারা দিবো, বন্দারে ফারা দিবো, সই দিবো। কিন্তু গুনার হাম, বদআমালি, ফাফর হাম যেগিন নাকি বন্দার সঙ্গী অইবো, এগিন বিয়াগ্গিন আবিচ্ছুয়ে ফরিণত অইয়েরে তাল্লাই আজাব অইবো। গুনা এগিন তাল্লাই আজাবে ফরিণত অইবো। ইন আফ অই যাইবো। জাকাত ন দি ন দি, জাকাত ন দি ন দি, ব্যাংকত জমাইয়ে দে টিঁয়া। জাকাত দেদ্দে, গরিবরে বউত কিছু দি ফেলাই বুলি ঠারের, হিসাব গরি জাকাত ন দে। ইন বিয়াগ্গিন আফ অইয়েরে গলাত বেড়াই হইবো, ইনে হইবো, আনা কানজুকা, আনা মালুকা, আফে হঁর মারিবো, আঁই তোর মাল, আঁই তোর টিঁয়া ফইসা, আঁই তোর bank balance. In হইয়েরে হঁরাইবো। তইলে গুনার হাম কবরত লই গেলে ইন সঙ্গী অইবো, কিন্তু সৎ সঙ্গী ন, অসৎ সঙ্গী। অসৎ সঙ্গে সর্বনাশ। ইন আজাবে ফরিণত অইবো। এ হতাল্লাই কবরর আজাবত্তুন আল্লার হাঁছে ফানা চা ফরিবো। কবরর আজাব সইত্য, আলমে বরজখর অবস্থা, শান্তি অথবা শাস্তি, ইন বিয়াগ্গুনর উঅরে আইবো, যার উঅরে বিতে তে জানিবো, আর কেউ জানি ন ফারিবো। আল্লাহ পাকে সচরাচর ন জ্বলাই। আতিক্কা কেয়ারে কেয়ারে দেখাই দে। এক জাগার মইধ্যে বলে উগ্গা হামাইরগা আছিল, উয়া হামার, হামার। বগদাদর ঘটনা। হামাইরগা ইবা মানুষ উগ্গাত্তুন এত্তর এত্তর ফেরাক হদুন কিনি লইয়ে দে, বিদেশি লোয়া। ডঁর ডঁর ফেরাক, এঁতিয়া জমানার ফেরাক, এত্তর এত্তর ডঁর ডঁর। এ ফেরাকুন তে কিনি লইয়ে মনে গরি কি দে, হামাইরগা ইবা ওই অউনত ফুরিয়েরে, আতুরা দি বেরগে বেরগে দা ছুরি বানাই বানাই মিনষর হাঁছে বেইচতো দেরি। ইয়ো ডঁর ডঁর লোয়ার ফেরাক হদুন আনি, হামাইরগা ইবা অউনত দিয়েরে এত ফোরা ফোরে লাল গরি ফেলাই, কিন্তু মাত্তুল দি বাড়ি মাইল্লে বাত্তুল ইবা ওই অডে যাইগই। হনো মতে ফেরাক ইনরে নরম গরি ন ফারের। এতে গোল গোল ফেরাক, ইন যদি অউনত ফুরিয়েরও মাত্তুল দি বেরগে সেট্টা গরি ন ফারে, দা ছুরি কিছু বানাইত ফারিবো না? এহন হামাইরগা এদুন টিঁয়া দিয়েরে লোয়ার ফেরাকুন কিনি লইয়ে। মানুষ যিবাত্তুন কিন্নি, ইবারে তোয়াদ্দে ফেরত দিবাল্লাই, টিঁয়াউন ফেরত লইবাল্লাই। তোয়াতে তোয়াতে একবার এই বাজারত তোয়ায়, আর একবার ওই বাজারত তোয়ায়। নাম গেরাম কিচ্ছু ন জানে, চেয়ারা মনত আছে। আতিক্কা একদিন হবর ফাইল দে হামাইরগা ইবার হামারর দোয়ান যে বাজারত, এই বাজারর মইধ্যে ওই ফেরাক বেইচ্চে দে মানুষ ইবা এক দোয়ানত বই বই গম মারের। হদে ওডা তোর আসামি আইস্যে। হদে হডে? হদে ওই দোয়ানত, চার দোয়ানত বই গম মারের। তাড়াতাড়ি দুঁরি গিয়ে হামাইরগা। হামাইরগা হদে কি আইয়ো আইয়ো। আনিয়েরে হামাইরগার এডে আইন্যে হদে ধরো, তোঁয়ার ফেরাক্কুন তুঁই লই ফেলো, আঁর টিঁয়াউন আঁরে ফেরত দঅ। হদে কিয়া, কি অইয়্যে? হদে তোঁয়াত্তুন লইলাম দে আবার আশা গরি। আঁত্তে লাইগ্যে দে ইন বিদেশি ফেরাক, বিদেশি ফেরাক দিয়েরে সুন্দর ধারাইল্যা ছুরি, দা ছুরি বানাই বানাই বেচিত এরকম। এত ফোরা ফুরির অউনর মইধ্যে ফত্তে ফত্তে লাল গরি ফেলাই, মাত্তুল দি বেরগে হনো মতে নরম গরি ন ফারি। ফেরাক্কুন আঁর হামত ন আইলে আঁই মরাত দিতাম না, তোর ফেরাক তুই লই যা। তই ফুছার লদ্দে তুঁই ফেরাক্কুন ফাইয়্যো দে হডে? তই মানুষ ইবা হঅর, হদে ভাই, আঁরে তোরা এনে গম মাইনষর ডিক্যা লাদ্দে, আঁই আসলত গম ন মানুষ, আঁই চোর চোর। ফেরাক বেয়ারি ইবা হঅদ্দে আঁই একজন চোর। উগ্গা বদ্দর চোর এরি। হঅর চোরে ফিটফাট, ভিতরে সদরঘাট। তই হদে আবার আঁই জিয়াঁতা অলত্তুন চুরি ন গরি, মরাত্তুন চুরি গরি দে। কিয়া, জিয়াঁতায় চুরি গইল্যে তো দুঁরে ছুড়ে। মরাত্তুন চুরি গইল্যে ইতারা ন মাইতে, প্রতিবাদ ন গরে। অর্থাৎ আঁই অইলাম দে উগ্গা কফন চোর। ইবা কি আছিল দে? কফন চোর। হদে আঁই হনিকে কবর দিয়েরে গেলে গই, তো কফন ইন আইজো তাজা নয় নে ইয়া। হদ্দুর লাম্বা লাম্বা কফন, দুইয়ান তিন্নান হঅর। ইন বেয়াগ্গিন হদে কবরর সাইডে গাঁত গরি গরিয়েরে, রাইতর নিশর মইধ্যে কফন ইন টানি দুই যাইয়েরে হদে বাজারত বেচি বেচি সংসার চালাই দি, কফন চুরি গরি। হদে একবারর ঘটনা, আঁই উগ্গা ফুরান কবর কুরগি দি, কফন চুরি গরিবাল্লাই। ওমা, করতে করতে যেত্তে নাকি আঁই কবরর হাছে ফোঁছিলাম, গাত কুরি কুরি লাশর হাছে যখন গেইলাম, লাশ ইবা দেখিয়েরে আঁত্তে ডর আই গেইয়্যে, ভয় আই গেইয়্যে। লাশ ইবার চাইরোদি বলে বেগ্গুন ফেরাক মারা। লাশ ইবার চাইরোদি মারি দিয়ে দে ফেরাক, ফেরাক্কুন দেহা যার। হদে একবারে জোঁরা টোঁরা লইয়েরে এত টানা টানিলাম। হনো মতে ফারাকুনরে খোঁয়াই ন ফারি, আড্ডির লই, নলার লই, এমন ভাবে মজবুত ভাবে ফেরাকুন গাড়ি দিয়ে দে লাশ ইবার। এডে গোস্ত আছে না? গুনাগার মাইনষত্তু গোস্ত থাইবো না, নলা থাইবো দেরি। নলার লই ফেরাকুন এন ভাবে শক্ত অই লাইগ্যে দে। আঁই এত টানা টানি দি, জোর দিয়েরে, প্লাস দিয়েরে, হনো মতে খোঁয়াই ন ফারি। বুদ্ধি গইল্যাম, হবরত্তুন বাইর অই, বড় বড় রাস্তার ঢাকে ফাত্তর আছে দে, সিলিট্টা ফাত্তর, এইল্যা হউগ্গো ফাত্তর লই গেলাম। ফাত্তর লই যাইয়েরে নলন ভাঁইলাম আগদি। ফাত্তর দি বেরগে বেরগে মাইনষে নলা বেগ্গুন চুরমাচুর গরি ফেলায়। যহন নলা ভাঁই ফেলায়, ফাত্তর বেগ্গুন ঝরি ঝরি ফরি, ফেরাকুন বেগ্গুন ঝরি ফরি গিয়ে। তই এত্তুন হবরত্তুন আনি, ফেরাকুন তোর হাছে বেইচ্চে দে দুদেইয়েরে। তে হবরত আল্লায় লাশরে ফেরাক মারি দিয়ে দে। ইবা খোদাই বিদেশি লাশ, ইবা এডিয়ার ফেরাক ন, দুনিয়ার ফেরাক ন, আখেরতর ফেরাক। ইবা কেনে তোরে অনে নরম গরিত ফারিবো? তে হইতাম চাইদ্দে কবরর আজাব এক একজনরে আল্লায় এক এক ঢঙে কবরর আজাব দে, সচরাচর ন দেখায়, আতিক্কে দেখায়। আতিক্কে কিয়ারে দেখাইয়েরে কিয়ারে সতর্ক গরে দে। আঁরার এডে হয় দে, গোইশ্যারে বাড়ি মারি, টেক্কারে আগরে দে। বাড়ি মারে দে গোইশ্যারে নি, আগরে দে টেক্কারে। দেখাই দে একজনরে, সতর্ক গরে দে আরগুনরে। গুনাত্তুন যেত্তে মানুষ কি থাকে, যেনে বাঁচি থাকে। কিয়া গুনার হারনে কবরর কি অয় দে, আজাব অয় দে। আল্লাহ পাকে আঁরা বেগ্গুনরে ইমান লই কবরত যাইবার তৌফিক দোক, বেগ্গুন হই আমিন। কবরর আজাবত্তুন আল্লায় আঁরারে হেফাজত গরি, জন্নতি বিছানার মইধ্যে আঁরারে স্থান গরি দোক, বেগ্গুন হই আমিন। মাওলানা আব্দুল্লাহ মারুফ সাবরে আঁই আইয়েদ্দে দেক্কি, এতাল্লাই শেষ গরি দিলাম। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.